రపరప నరుకుతాం నా కొడకల్లారా. ఇంకొకటేమో రాజారెడ్డి రాజ్యాంగం మొదలవుతుంది పల్నాడు నుంచే, ఇంకొకలేమో కారుతోటి గుద్దేసుకొని వెళ్ళిపోతారు, మనిషి చచ్చిపోయాడు పాపం. ఇవన్నీ ఎవరు సార్ కంట్రోల్ చేయాల్సింది? వాళ్ళ పార్టీ అధినాయకుడు కాదు, జగన్మోహన్ రెడ్డి గారు కదా. మనమేంటి, మన పార్టీ ఏంటి, మన సిద్ధాంతాలు ఏంట్రా, మీరు పట్టుకునే పోస్టర్లు ఏంట్రా, ఆ పోస్టర్ మీద నా బొమ్మ ఏంట్రా, సిగ్గు శరం ఉందా, మనం ఏం మాట్లాడుతున్నాం, మనం ఏం చేస్తున్నాం అంటే జనం మళ్ళీ మనకి దరిద్రం బాగోక అవకాశం ఇస్తే 2029లో మనకు అవకాశం ఇస్తే రోడ్డు మీద ప్రజలందరినీ రప్ప గంగమ్మ తల్లి జాతరలో నరుక్కుంటూ పోయినట్టు మేక నరికినట్టు నరుక్కుంటూ పోతూ ఉంటామని వీళ్ళు మెసేజ్ ఇస్తున్నారు సార్ ఈరోజు. అంటే ప్రజలకి డైరెక్ట్ వార్నింగ్ ఇచ్చేస్తున్నారు. ఇదిరా జగన్ దమ్ము, అంటే 2029లో జగన్ వస్తే నరికేస్తాం. అదే సార్ వర్మ గారు, అదే. ఇప్పుడు జేసీ ప్రభాకర్ రెడ్డి గారు ఏం మాట్లాడారు తెలీదా? ఇది ఒక ఆయన వినిపిస్తారట చూడండి వెంకటరెడ్డి గారు. వినిపించండి. పీసీఆర్ 1 సెకండ్.